8వ అధ్యాయము నిన్న వదిలిపెట్టిన చోటు నుంచి కంటిన్యూ చేద్దాము. నిన్న ఇక్కడ వరకు చూసాము 55వ శ్లోక వరకు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. అందరికీ 18వ అధ్యాయము నిన్న మనము 56 శ్లోకాస్ చూసాము. ఇక్కడ వరకు 55 వరకు చూసాం. కాబట్టి భక్త్యామాం అభిజానాతి, కేవలం భక్తితోనే నన్ను తెలుసుకోగలరు. యావాన్యశ్చాస్మి తత్వతః, సో నియంగా నా యొక్క తత్వాన్ని అర్థం చేసుకోగలరు అని చెప్తున్నారు. ఏమిటా తత్వం? సచ్చిత్తానంద తత్వం. తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. ఆ తత్వాన్ని ఎప్పుడైతే వాళ్ళు ఎక్స్పీరియన్స్ ద్వారా తెలుసుకుంటారో వెంటనే నా యొక్క ధామంలో ప్రవేశిస్తారు అని చెప్తున్నారు. ఇది ఎలా సాధ్యం అంటే భక్తి వలననే ఇది సాధ్యము అని చెప్తున్నారు. చివరికి అన్ని రకాల ఎక్స్ప్లెనేషన్స్ అన్నీ చెప్పి ఏ విధంగా ఉండాలి, ఏ విధంగా పనులు చేయాలి, ఏ విధంగా ఆహారం తీసుకోవాలి, ఏ విధంగా మరి దానాలు, యజ్ఞాలు, తపస్సులు, బిహేవియరు, మాట, మానసికంగా ఆలోచనలు గాని, శారీరక ప్రవర్తన గాని, మానసిక ప్రవర్తన గాని, మరి చేసేవాడు కర్త ఎలా ఉంటాడు, తర్వాత వాళ్ళ నిశ్చయాలు ఎలా ఉంటాయి, వాళ్ళ యొక్క సంకల్పాలు ఎలా ఉంటాయి, వాళ్ళ యొక్క సుఖాలు ఎలా ఉంటాయి, అంటే ఈ సత్వరజస్తమో గుణాలను బట్టి, ఇవన్నీ కూడా స్వభావాలను బట్టి ఎలా ఉంటాయి, ఏది బెస్ట్ అంటే అన్నిట్లోనూ సాత్వికం బెస్ట్ అని చెప్పుకున్నాము. ఇదంతా వివరించిన తర్వాత భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అటువంటి భక్తితో నన్ను సంపూర్ణంగా ఎప్పుడైతే నా తత్వాన్ని తెలుసుకుంటారో, నా తత్వాన్ని తత్వతః నిజంగా అర్థం చేసుకోగలుగుతారో యథారూపంగా, అప్పుడు వాళ్ళు నా సంపూర్ణంగా తెలుసుకున్నప్పుడు నా ధామంలో చేరగలరు అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోకాలు సర్వకర్మాణ్యపి సదా కుర్వాణో మద్వపాశ్రయః మత్ప్రసాదాతవాప్నోతి శాశ్వతం పదమవ్యయం. సర్వకర్మాణ్యపి సదా అంటే అన్ని కర్మలను కూడా సదా ఎల్లప్పుడూ కుర్వాణో చెయ్యవలను చేస్తూ మద్వ్యపాశ్రయః అంటే నా రక్షణలో అన్ని కర్మలు కూడా ఎల్లప్పుడూ నా రక్షణలో చేస్తూ మత్ప్రసాదాదవాప్నోతి నా అనుగ్రహంతో, నా ప్రసాదంతో పొందుతారు. శాశ్వతం ఏది? శాశ్వతం పదమవ్యయం, శాశ్వతమైన అవ్యయమైనటువంటి ఆ పరమ పదాన్ని పొందుతారు. ఎప్పుడు? అన్ని కర్మలను కూడా సదా భగవంతుడి రక్షణలో మనం గనక
జరిపినట్లయితే అన్ని రకాల కర్మలయందు నియుక్తుడైనను శుద్ధ భక్తుడు నా రక్షణలో నిలిచి శాశ్వతమును అవ్యయమును అయిన పదాన్ని నా అనుగ్రహంతో పొందగలడు మత్ప్రసాదాత్. సో ఈ అన్ని పనులు చేసుకుంటున్నా, ఇక్కడ అన్ని పనులు చేస్తున్నా అంటే మళ్ళీ చెడు పనులు చేస్తూ కూడా మనం శుద్ధ భక్తులం అయితే ఓకేనా అనే మాట ఆలోచన మనకి రాకూడదు. ఎందుకంటే శుద్ధ భక్తుడు అంటే అసలు ఆ స్టేజ్ లో ఉన్నవాడిని శుద్ధ భక్తుడు అని మనం అనం కదా. తమో గుణంలోనో రజో గుణంలోనో అంటాం, వాళ్ళ యొక్క ఆ థాట్స్ ని బట్టి, వాళ్ళ ప్రవర్తనని బట్టి. సో ఇది ఎప్పుడు జరుగుతుంది? సత్వగుణాన్ని కూడా అధిగమించినప్పుడే నువ్వు శుద్ధ భక్తుడివి అవ్వగలవు. కాబట్టి అలాంటి స్థితిలో నువ్వు అంటే భగవంతుడిని సంపూర్ణంగా ఎరిగినప్పుడు నువ్వు ఎటువంటి పనులు చేస్తావు? దానికి అనుగుణమైన పనులే చేస్తావు. కాబట్టి అన్ని రకాల కర్మలయందు నియుక్తుడైన చేయవలసిన కర్మల్లో అని అర్థం. వాళ్ళు శుద్ధ భక్తులు ఎటువంటి పనులు చేస్తారో మరి అటువంటి వాళ్ళు నియుక్తులైన వాళ్ళు నా రక్షణలో నిలిచి శాశ్వతంగా అవ్యయమైన పదాన్ని నా అనుగ్రహంతో పొందగలరు. సో మనందరం మరి ఆ స్టేజ్కి రాలేదు, మనకు అది లేదా అని కాదు మనం అనుకోవాల్సింది. మనం చేయవలసిన సాధన మనం చేసుకుంటూ వెళ్తే భగవంతుడే ఆ స్థితి ఎప్పుడు వస్తుందో ఆయన అనుగ్రహమే. కాబట్టి మనం చేయవలసింది రజోగుణాన్ని దాటుకుని సత్వగుణానికి వెళ్ళగలగటం, సత్వగుణాన్ని కూడా ఆ తర్వాత దాటుకోగలిగే సాధనలో మనం ఉండాలి. అలా నువ్వు నీకు నియమించబడినటువంటి నీ స్వభావాన్ని నీ స్వభావానికి అనుగుణంగా నీ స్వధర్మాలు ఏమున్నాయో అవి నువ్వు భగవంతుడికి సమర్పిస్తూ భక్తి భావంతో చేస్తే నువ్వు పరిపూర్ణత్వాన్ని పొందుతావు అని మనం నిన్న చూసాం. కాబట్టి మనలాంటి వాళ్ళందరికీ అదే సాధన మార్గం. భగవంతుణ్ణి భక్తితో తలుచుకుంటూ మనం చేసే మన బాధ్యతల్ని నిర్వర్తించటం. సో ఆ తలుచుకోవటానికి వాటికే భగవంతుడి మీద ఆ ప్రేమను ఆసక్తిని పెంచుకోవడానికే నామజపం అవసరం. ఎందుకంటే ఏ విషయాలు ఎక్కువ ఆలోచిస్తే వాటి మీద ఇంట్రెస్ట్ పెరుగుతుంది. భౌతిక విషయాలు ఆలోచిస్తే ఎగ్జాంపుల్స్ చెప్పుకున్నాం, బయటకు వెళ్తాం, సోఫా చూస్తాం, మహా అందంగా ఉందనుకుంటాం, మనది బాగుండలేదనుకుంటాం, ఇది కొనుక్కోవాలి అనుకుంటాం, అనుకున్న వెంటనే కోరిక కలుగుతుంది. అసలు ఆ ఆలోచన రానివ్వకుండా మనం తోసిపుచ్చినట్లయితే ఆ కోరిక రాదు. దాని గురించి ఆలోచిస్తూ ఉన్నాము, బాగుంది ఆసక్తి వచ్చింది, ఆసక్తి రాగానే ఇంకా ఆలోచిస్తాం, వెంటనే కోరిక తీరకపోతే. సో ఏదైనా ఇక్కడ పాయింట్ ఏమిటి? సో ఆసక్తి ఏదో భౌతిక విషయాల బదులు భగవంతుడి పట్ల మనం తిప్పుకోవాలి అంటే భగవన్నామ జపంతో క్రమేణా. అందుకే అనన్య భక్తి సాధ్యం కాకపోతే సాధనా భక్తి చేయండి. ఆ సాధనతో మీకు నన్ను పొందాలని కోరిక, భక్తి పెరుగుతుంది అని చెప్పారు 12th చాప్టర్ లో కూడా. కాబట్టి మనం భగవంతుడిని తలుచుకుంటూ ఉంటే ఆయన మీద ఆసక్తి గాని భక్తి గాని పెరుగుతూ ఉంటుంది. కాబట్టి జపం, శ్రవణము, స్మరణము ఇవన్నీ కూడా మనకు భగవంతుణ్ణి తలుచుకోవటం, వినటం, ఆయన యొక్క లీలలు గాని మరి ఆయన యొక్క కీర్తనలు వినడం గాని పాడటం గాని ఇవన్నీ చేస్తే భగవంతుడి మీద మనకు ఆసక్తి కూడా పెరుగుతుంది. సో ఇక్కడ పాయింట్ ఏమిటి అంటే అన్ని రకాల కర్మల్లో ఉన్నా కూడా భక్తుడు ఎప్పుడు కూడా నా రక్షణలో ఉండి శాశ్వతంగా అవ్యయమైన పదాన్ని నా అనుగ్రహంతో పొందగలడు అని చెప్తున్నారు. మధ్వపాశ్రయ అంటే భగవంతుడి రక్షణ అని అర్థం అని ఇక్కడ కూడా చెప్తున్నారనమాట. హరే కృష్ణ. ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి, ఈ భాష్యం చదవచ్చు. హరే కృష్ణ. ఇందిరా మాతాజీ చదవండి మాతాజీ. హరే కృష్ణ. మద్వ్యపాశ్రయ అనగా శ్రీకృష్ణ భగవాను రక్షణమున అని భావము. భౌతిక కల్మషముల నుండి విడివడుటకు శుద్ధ భక్తుడైన వాడు శ్రీకృష్ణ భగవానుని నిర్దేశమున లేదా భగవానుని ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు నిర్దేశమున వర్తించును. కాల పరిమితి అనునది లేకుండా 24 గంటలు 100 పాళ్ళు భగవానుని నిర్దేశమున అతడు కర్మలయందు నియుక్తుడై ఉండను. ఆ విధముగా కృష్ణ భక్తి భావనలో కర్మలయందు నియుక్తుడైన భక్తునియడ శ్రీకృష్ణ భగవానుడు పరమదయాళువు కాగలడు. తత్కారణముగా ఎట్టి కష్టములు ఎదురైనను అంత్యమున అతడు కృష్ణలోకమును చేరగలడు. అతడు కృష్ణలోకమును నిశ్చయముగా చేరుననుటలో ఎట్టి సందేహము లేదు. అట్టి కృష్ణలోకమునందు ప్రతిదినము మార్పురహితము, శాశ్వతము, అవ్యయము, జ్ఞానపూర్ణమై ఉండదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.
కాబట్టి మధ్వపాశ్రయ అనేది ఏమిటి అంటే భగవంతుడి రక్షణలు అని చెప్తున్నారు. కాబట్టి ఈ ఎవరైతే ఈ కల్మషాల నుంచి విడిపడతారో విడివడినటువంటి శుద్ధ భక్తులు భగవంతుడి నిర్దేశము లేదంటే భగవంతుడి ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు యొక్క నిర్దేశం ద్వారా వర్తిస్తూ ఉంటారు. అంటే భగవంతుడు చెప్పిన ప్రకారం లేదంటే గురువు గారు చెప్పిన ప్రకారం వాళ్ళు ప్రవర్తిస్తారు. కాల పరిమితి అనేది లేకుండా ఎప్పుడు కూడా అన్ని కర్మల యందు ఇది నాకు భగవంతుడు ఇచ్చిన కర్తవ్యము, ఇది నా ధర్మము, భగవంతుడు ఇచ్చిన ధర్మం అని అనుకుని అన్ని పనులు కూడా భగవంతుడి నుంచి మనకు వచ్చిన డ్యూటీస్ గా వాళ్ళు అందులో నియుక్తులై ఉంటారు. ఆ రకంగా భక్తి భావంలో కర్మలలో నియుక్తుడైన భక్తుడి ఎడల భగవంతుడికి వాళ్ళు ప్రీతిపాత్రులు. తత్కారణంగా ఎలాంటి కష్టాలు ఎదురైనా చివరికి వాళ్ళు భగవంతుడి ధామాన్ని చేరుకోగలరు, అందులో సందేహమే లేదు అని చెప్తున్నారు. చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగముపాశ్రిత్య మచ్చిత్త సతతం భవ. సర్వకర్మలయందు కూడా నా పైననే ఆధారపడి సదా నా రక్షణలోనే కర్మ కొనరించు. అలాంటి భక్తి సేవలో సంపూర్ణంగా నాయందే చిత్తం కలవాడివి అవు అని మళ్ళీ ఇంకా కొంచెం డీటెయిల్డ్ గా ఈ పాయింట్ ని చెప్తున్నారు అనమాట. అన్ని పనుల్లో నా మీద ఆధారపడి నా రక్షణలోనే నువ్వు కర్మ చేయి. సో ఫస్ట్ డ్యూటీయే నాకు భగవంతుడు ఇచ్చిన డ్యూటీ అనుకోవాలి. ఆ పని ఏదైనా మన పని, ఆ తర్వాత ఆ పని అంతా కూడా భగవంతుడి మీద భారం వేసి నేను నా సాయశక్తుల ఆయన ఇచ్చిన ఈ పనిని నేను నిర్వర్తిస్తాను అనుకుని చేయాలి. అలా భగవంతుడి రక్షణలో అంటే ఆయన శరణాగతి తత్వంతో భగవాన్ ఇది నీకు సమర్పిస్తున్నాను అని శరణాగతి తత్వంతో ఆయన రక్షణ అన్నప్పుడు అది అర్థం. రక్షణ ఎప్పుడు వస్తుంది? మనం శరణాగతి ఎవరినన్నా శరణు వేడితే వాళ్ళు రక్షణ ఇస్తారు మనకి. కాబట్టి రక్షణలో అన్న మాటకి అర్థం ఏమిటి అంటే మనకి ఆ శరణాగతి తత్వం రావాలి, అప్పుడు భగవద్ రక్ష ఆటోమేటిక్ గా వస్తుంది. భగవద్ రక్ష మిగిలిన వాళ్ళకి రాదా అంటే అది రాదు అని కాదు, ఆ తత్వం ఎవరికైతే ఆ కంప్లీట్ సరెండర్ అనేది ఉంటుందో మరి దానికి అది రూల్ ఆటోమేటిక్ గా అది దాని రిజల్ట్ అలా ఉంటుందన్నమాట. సో ఇక్కడ మరి శరణాగతి ఎవరినన్నా శరణు వేడినప్పుడు వచ్చేది ఏమిటి? రక్షణ. దేనికి శరణు వేడుతాం? మనం నమ్మిన వాళ్ళను మనం శరణు వేడుతాం. వీళ్ళు మనకి శరణు ఇవ్వగలరు, రక్షణ ఇవ్వగలరు అనుకున్నప్పుడు శరణు వేడుతాం. సో భగవంతుణ్ణి శరణు వేడితే అందుకు ఆ మాట వాడారనమాట. ఆయన రక్షణ అందే కర్మను ఒనరించు. సో భగవంతుడిని తలుచుకుంటూ ఇది ఆయన ఇచ్చిన కార్యం, భగవంతుడా నీకు అర్పిస్తున్నాను అని ఆ శరణాగత భావంతో పని చెయ్యి. అప్పుడు సంపూర్ణంగా నా మీదే అలాంటి భక్తియుత సేవలో నాయందే చిత్తం కలవాడివి అవ్వు అని చెప్తున్నారు. హరే కృష్ణ. మహాలక్ష్మి మాతాజీ ఈ భాష్యం చదువుతారా మీరు? హరే కృష్ణ మాతాజీ చదువుతాను. మాతాజీ భాష్యము మాతాజీ కొంచెం కిందకి పెడతా మాతాజీ. ఓకేనా మాతాజీ? ఓకే ఓకే మాతాజీ, థ్యాంక్ యూ. భాష్యము మనుజుడు కృష్ణ భక్తి భావన యందు వర్తించినప్పుడు తాను జగమునకు ప్రభువునన్న భావనలో వర్తించదు. వాస్తవమునకు ప్రతి ఒక్కరూ సంపూర్ణముగా దేవదేవుడైన శ్రీకృష్ణుని నిర్దేశమునందు సేవకుని వలె వర్తించవలసి ఉన్నది. సేవకుడైన వాడు కర్మ విషయమున స్వతంత్రతను కలిగి ఉండక యజమాని అనుజ్ఞానుసారమే వర్తించవలసి వచ్చింది. అదే విధముగా దివ్య యజమానుడైన శ్రీకృష్ణుని తరపున వర్తించు సేవకుడు కర్మ యొక్క లాభ నష్టములతో ప్రభావితుడు కాకుండా అతడు కేవలము తన విద్యుక్త ధర్మమును ఆ భగవానుని ఆజ్ఞానుసారము మాతాజీ ఒక్క నిమిషం మాతాజీ ఆజ్ఞానుసారము వనరించుచుండు. అర్జునుడు శ్రీకృష్ణుని ప్రత్యక్ష నిర్దేశమున వర్తించి ఉండెను. కానీ శ్రీకృష్ణుడు లేని సమయమున
మనుజుడు ఎట్లు వర్తించవలెనని ఎవరైనను వాదించు అవకాశం కలదు. ఈ గీతా గ్రంథమునందు శ్రీకృష్ణ భగవానుడు తెలిపిన నిర్దేశానుసారము మరియు ఆ దేవదేవుని ప్రతినిధి అయిన గురువు యొక్క నేతృత్వములో మనుజుడు కర్మను నిర్వహించినచో శ్రీకృష్ణుని ప్రత్యక్ష నిర్దేశములో వర్తించిన ఫలమే కలుగుననుట దానికి సమాధానము. ఈ శ్లోకమున మత్పరహ అను పదము మిక్కిలి ప్రాధాన్యమును కలిగి ఉన్నది. శ్రీకృష్ణుని ప్రీత్యర్థమై కృష్ణ భక్తి భావనలో వర్తించుట తప్ప అన్యమైన జీవిత గమ్యం వేరొకటి లేదని ఆ పదము సూచించుచున్నది. ఆ విధముగా వర్తించుచు మనుజుడు ఈ కార్యమును నిర్వహించుటకు నేను శ్రీకృష్ణునిచే నియమింపబడినాను అనుచు శ్రీకృష్ణునే తలపోయేవలదు. ఇట్లు కర్మ నిర్వహించినప్పుడు తప్పక శ్రీకృష్ణుని చింతనము మదిలో కలుగుచునే ఉండును. అది సంపూర్ణ శ్రీకృష్ణ భక్తి రస భావనము. కానీ ఈ విషయమున ముఖ్యముగా గమనింపవలసినది ఏమనగా, ఏదియో ఒక కార్యము ఇష్టం వచ్చినట్లు అనర్చి ఫలము మాత్రము శ్రీకృష్ణునకు అర్పించుట సరి అయినది కాదు. అట్లు ఎవరునూ అనర్చరాదు. అటువంటి కర్మం ఎప్పుడును కృష్ణ భక్తి రస స్వభావిత కర్మ కాబోదు. అనగా ప్రతి ఒక్కరూ శ్రీకృష్ణ భగవానుని నిర్దేశానుసారము వర్తించుటయే అతి ముఖ్యమైన విషయమని అయి ఉన్నది. అటువంటి శ్రీకృష్ణుని నిర్దేశము గురు శిష్య పరంపరలో ప్రామాణిక గురువు ద్వారా లభింపగలదు. కనుక ఆధ్యాత్మిక గురువు ఆదేశమును జీవిత పరమ ధర్మముగా స్వీకరింపవలను. మనుజుడు ప్రామాణికుడైన గురువును పొంది ఆయన నిర్దేశానుసారము కర్మ నిర్వహించినచో కృష్ణ భక్తి రస భావనలో జీవనము పూర్ణత్వము నిశ్చయము కాగలదు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో ఇక్కడ మెయిన్ గా పాయింట్ ఏం చెప్తున్నారంటే, ఏదైనా భగవంతుడు నాకు ఇచ్చిన బాధ్యత అనుకుని చేయమంటున్నారు. అది మరి నీకు భగవంతుడి ఆదేశాన్ని ప్రకారం పంచే అర్జునుడికి డైరెక్ట్ గా చెప్పారు, నన్ను స్మరిస్తూ యుద్ధం చేయని. మనకు డైరెక్ట్ గా భగవంతుడి ఆదేశం ఏది, మనం ఏం చెయ్యాలి, ఇలాంటి డౌట్లు ప్రవర్తనలో ఎలాది ఏదైనా వచ్చినా ఏం చెప్తున్నారు, భగవంతుడి ఆదేశానుసారం వర్తించండి. అలాంటి భగవంతుడి నిర్దేశం మరి ప్రామాణికమైన గురువు ద్వారా లభించగలదు. ఒక సరి అయిన ప్రామాణికమైన గురువు ఉంటే ఆ గురువు గారికి కూడా ఏది చెప్పినా అది భగవంతుడి యొక్క నిర్దేశమేనని చెప్తున్నారనమాట. ఆ రకంగా ఆ గురు నిర్దేశానుసారం మనం పనిచేస్తే మనం భక్తి భావంలో జీవన పూర్ణత్వాన్ని తెచ్చుకోవచ్చు అని. సో భగవంతుడు చెప్పినట్లుగా అర్పించుదాం, కృష్ణ భక్తి రసభావంతో ఆయనకు అర్పించాలన్నారు కదా అని ఇక్కడ అదే చెప్తున్నారు. ముఖ్యంగా గమనించవలసింది ఏమిటంటే, ఇష్టం వచ్చినట్లు ఏ కార్యమైనా చేసేసి ఫలితాన్ని భగవంతుడికి అర్పించుదాం అనుకోవటం కాదు అని చెప్పి, అది ఎప్పుడు కూడా కృష్ణ భక్తి కర్మ కాదు, అలాంటి ప్రవర్తన అని చెప్తున్నారు. కాబట్టి భగవంతుడి నిర్దేశానుసారం మనం ప్రవర్తించాలి. అది మనకు ఏది అన్నది తెలియనప్పుడు మనం గురు శిష్య పరంపరలో వచ్చిన ఒక ప్రామాణిక గురువుని చూసుకుని ఆ గురువు గారి ఆదేశం ప్రకారం చేయవలను అని చెప్తున్నారు. మచ్చిత్తా సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధ చేత్వం అహంకారాన్న శ్రోష్యసి వినక్ష్యసి. కాబట్టి ఏం చెప్తున్నారు, మచ్చిత్తా సర్వదుర్గాణి, నా మీద గనక మనస్సును పెడితే అన్ని అడ్డంకులను మత్ప్రసాదాత్, నా యొక్క ప్రసాదంతో, నా యొక్క అనుగ్రహంతో, తరిష్యసి దాటుతావు. నా మనస్సుని ఎప్పుడు ఇలా నువ్వు నా మీద లగ్నం చేస్తే అన్ని అడ్డంకులను నువ్వు నా అనుగ్రహం వలన దాటగలుగుతావు. అంటే ఇక్కడ భగవంతుడి మీద పెడితే ఇంకా అన్ని సుఖాలేనా అని కాదు. అక్కడ సుఖం కాదు, ఈ సుఖానికి అర్థం లేదు. ఇది భౌతిక సుఖం. ఈ రోజు ఉంటుంది, రేపు సుఖం అనిపించదు. 4 రోజులు పోతే అది మామూలే అనిపిస్తుంది. కొత్త సోఫా ఇవాళ బాగుంటుంది, 4 రోజులు బాగుంటుంది, ఒక 1 నెల రోజులు మోజు ఉంటుంది, తర్వాత అలవాటు పడిపోతే అది నార్మల్ అనిపిస్తుంది. ఏది కూడా పర్మనెంట్ గా ఉండదని మనం 2nd చాప్టర్ లోనే చెప్పారు. ఆగమాపాయనో నిత్యాస్
తాం స్థితిక్షస్వ భారత. కాబట్టి ఈ సుఖ దుఃఖాలన్నీ వస్తూ పోతూ ఉంటాయి, ఇవి నిత్యం ఉండే కాదు. చలి వేడి ఎలా వస్తూ, చలికాలం ఎండాకాలం ఎలా వచ్చిపోతావో ఇవి కూడా వస్తూ పోతూ ఉంటాయి. కాబట్టి వీటిని తట్టుకోవటం నేర్చుకొని సెకండ్ చాప్టర్ లోనే చెప్పారు. కాబట్టి సుఖాలంటే అవి కాదు. మనం ఏదైనా మత్ప్రసాద ఏ అడ్డంకులు వచ్చినా నా యొక్క అనుగ్రహంతో నువ్వు దాటగలుగుతావు. భగవంతుడు ఆ శక్తి ఇస్తారు మనకి. ఏదొచ్చినా మనం తట్టుకునే శక్తి, దాటగలిగే శక్తి, అది ఇక్కడ అర్థం. ఎప్పుడు ఆయన మీద లగ్నం చేసినప్పుడు ఏదైనా భరించి తట్టుకోగలిగే శక్తిని ఆయన ఇస్తారు. తరిష్యసి, నువ్వు వాటన్నిటిని అతిక్రమించగలవు నా ప్రసాదంతో, అన్ని ఆటంకాలను. అధచేత్వం అహంకారాన్, కానీ ఒకవేళ నువ్వు అహంకారంతో గనక నశ్రోష్యసి, వినకపోయావనుకో, వినక్ష్యసి అంటే నాశనం పొందుతావు అని చెప్పి చెప్తున్నారు. నాశనం పొందుతావు అంటే ఇంకా నువ్వు ఈ భౌతిక ప్రపంచ వ్యామోహంలో పడి ఆ కోపాలకు, తాపాలకు, అహంకారాలకు, ద్వేషాలకు, ఈర్ష్యలకు, ఇవన్నీ మరి సరి అయిన జీవన విధానం కాదు. కాబట్టి అందులో పడితే మరి మనం ఎప్పుడు కూడా మనశ్శాంతి కరువయి, ఎప్పుడు కూడా అదే మెంటాలిటీతో, ఈ ఎవరి మీదో కోపంతో, ఆందోళనతో, దుఃఖంతో, బాధతో, ఈర్ష్యతో, ఇలాంటి గుణాలతో సఫర్ అవుతావు అని ఇక్కడ అర్థం, నాశనం అవటం అంటే. సో అంతేకాని భగవంతుడు నా మాట వినకపోతే నాశనం అవుతారు అంటున్నారేమిటి అని మనకి డౌట్ వస్తే ఆన్సర్ అది. నువ్వు ఈ రకంగా ఉండకపోతే నువ్వు ఆ రకంగానే సఫర్ అవుతావు, ఈ భౌతిక వ్యామోహాలతో, వాటి వల్ల వచ్చే ఈ ఆందోళనలు, బాధలు, దుర్గుణాలతో అని చెప్పి ఇక్కడ అర్థం అన్నమాట. సో నా మీద మనస్సున్న వాడివి అయితే నువ్వు అప్పుడు అన్ని ఆటంకాలను నా ప్రసాదం వల్ల నువ్వు దాటుకుంటావు, దాటగలవు. లేకపోతే ఇలా అహంకారంతో వర్తించావంటే వినాశనాన్ని పొందగలవు అని చెప్పి చెప్తున్నారు. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్ష్యతి. ఒకవేళ నా నిర్దేశాన్ని అనుసరించి ప్రవర్తించకుండా, యుద్ధం చేయకుండా ఉన్నావనుకో, నువ్వు తప్పు మార్గాన్ని పట్టిన వాడు అవుతావు. ఎందుకు? నీ స్వభావాన్ని అనుసరించి నువ్వు యుద్ధంలో నియుక్తుడు కావలసి ఉన్నది. నీ స్వభావం క్షత్రియ స్వభావం, నీకు అది ఉంది, నీకు ఆ వీరత్వం ఉంది, నీకు ఆ నాయకత్వం ఉంది, నీకు నీ వస్తువులను సమర్థించుకోగల సమర్థత ఉంది, పోషించుకుని కాపాడుకోగల సమర్థత ఉంది నీకు. కాబట్టి నీ స్వభావాన్ని అనుసరించి నువ్వు ఆ యుద్ధంలో నియుక్తుడు కావాలి. కాబట్టి నీ రాజ్యాన్ని నువ్వు, ఇక్కడ కూడా నువ్వు క్షత్రియ పుట్టావు కాబట్టి అని అనడం లేదు, నీ స్వభావాన్ని అనుసరించి. అక్కడ అది ముఖ్యం. ప్రతిసారి భగవంతుడు చెప్పేది మీ స్వభావాన్ని బట్టి, మీ యొక్క గుణాలను బట్టి మీ యొక్క బాధ్యతలు ఉంటాయి అని, మీరు చేయవలసిన పని దానిని బట్టి ఆధారపడి ఉంటుంది అని చెప్తున్నారు. సో అది ఇక్కడ చెప్తున్నారు. ఒకవేళ నా నిర్దేశాన్ని అనుసరించి నువ్వు, నేను చెప్తున్నాను యుద్ధం చేయమని, నువ్వు అలా నా మాట ఫాలో అవ్వకుండా నువ్వు యుద్ధం చేయలేదనుకో, నువ్వు తప్పు మార్గంలో పడిన వాడు అవుతావు. ఎందుకు అంటే నీ స్వభావాన్ని అనుసరించి నువ్వు యుద్ధంలో నియుక్తుడు అవటమే నీ ధర్మం, నీ డ్యూటీ. కాబట్టి అదే నీ డ్యూటీ అని చెప్తున్నారనమాట. కాబట్టి అర్జునుడు మరి క్షత్రియుడైనా కూడా, హరే కృష్ణ. వసుంధర మాతాజీ మీరు చదువుతారా ఈ భాష్యం? మాతాజీ చదువు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. అర్జునుడు క్షత్రియ గుణముతో జన్మించిన వాడు మరియు యుద్ధ వీరుడు. తత్కారణముగా యుద్ధము చేయుట అతని సహజ ధర్మమై ఉన్నది. కాని మిథ్యాహంకారము వలన అతడు గురువు, పితామహుడు, ఇతర మిత్రుల వదచే పాపము సంక్రమించునని భయపడుచున్నాడు. అనగా ఇచ్చట అర్జునుడు కర్మలకు శుభాశుభ ఫలములను వసుగునది తానే అయినట్లు తనను తాను తన కర్మలకు ప్రభువుగా భావించుచున్నాడు. యుద్ధమును చేయమని ఉపదేశించుచు దేవాది దేవుడు ఎదుటనే నిలిచియున్నాడనడి విషయమును అతడు మరిచియున్నాడు. బద్ధజీవుని మరుపు స్వభావం ఇదియే. ఏది మంచిదో ఏది చెడ్డదో దేవాది దేవుడే ఉపదేశము లొసగును.
జీవన సంపూర్ణత్వమును బడయుటకు మనుజుడు కేవలము కృష్ణ భక్తి భావనలో కర్మ చేయుటయే కావలసినది. పరమ పురుషుడు ఎరిగియున్న విధముగా ఎవ్వరనూ తమ గమ్యమును నిర్ధారించలేరు. కనుక ఆ దేవాది దేవుని నిర్దేశమును కొని కర్మయందు వర్తించుటయే ఉత్తమ మార్గము. అనగా శ్రీకృష్ణ భగవానుని ఆదేశము గాని ఆ దేవాది దేవుని ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు ఆదేశము గాని ఎవ్వరును ఉపేక్ష చేయరాదు. కనుక ప్రతి ఒక్కరూ శ్రీ కృష్ణ భగవానుని ఆజ్ఞలను ఎటువంటి జంకు లేకుండా అమలు పరచవలసి ఉన్నది. అదియే మనుజుని అన్ని పరిస్థితుల యందును సురక్షితముగా నుంచగలదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. కాబట్టి అది భగవంతుడి ఆదేశాన్ని మనం ఎప్పుడు కూడా ఉపేక్షించకూడదు. ఆయన ఆజ్ఞలను ఏ భయం లేకుండా మనం అమలుపరచొచ్చు. సో అర్జునుడు తన అహంకారం అన్ని తెలిసినా కూడా మర్చిపోయాడు. ఎదురుగుండా ఉన్నది దేవాది దేవుడు, ఆయన చెప్తున్నారు యుద్ధం చేయమని అన్నది మర్చిపోయి తనేదో నేను గొప్ప వీరుణ్ణి, నేను వీళ్ళందరినీ చంపగలను అనే అహంకారం, నేను చంపుతున్నాను, నేను చంపలేను, వాళ్ళు నా వాళ్ళు కాబట్టి అని అంటున్నాడు. అంటే ఏమిటి? ఇదంతా భగవంతుడు, ఆయన లీల అనేది మర్చిపోయి తనే ఇక్కడ పెద్ద కర్తనని అనుకుంటున్నాడు. కాబట్టి ఎంత భక్తుడైనా మరి బద్ధజీవుడికి మరుపు స్వభావం అదే. ఒక్కొక్కసారి ఏది మంచో ఏది మర్చిపోతూ ఉంటాం. భగవంతుడు ఎదుట ఉన్నాడన్న విషయం మర్చిపోయాడనమాట ఒక నిమిషం అప్పుడు. సో తర్వాత ఇదంతా విన్న తర్వాత జ్ఞానోదయం అయింది. సో భగవంతుడే ఏది మంచి ఏది చెడ్డ అనేది చెప్తారు. కాబట్టి భగవంతుడి నిర్దేశాన్ని ఆయన దగ్గర నుంచి మనం డైరెక్ట్ గా ఒకవేళ మనకు అది తెలియలేదు అనుకుంటే సరి అయిన గురువుని ఎంచుకుని ఆ గురువు గారు చెప్పిన విధంగా నడుచుకోవాలి అని చెప్తున్నారనమాట. అదే మనిషిని సురక్షిత మార్గంలో ఉంచుతుంది. స్వభావజేన కౌంతేయ నిబద్ధ స్వేన కర్మణ కర్తుం నీచ్ఛసి అన్మోహాత్ కరిష్యస్య వశోపితత్. మోహ కారణంగా ఒకవేళ నువ్వు ఇప్పుడు నా నిర్దేశానుసారం ప్రవర్తించడానికి అంగీకరించకుండా ఉన్నావు, నీకు మోహంలో ఉన్నావు, ఇంకా భ్రాంతిలో ఏది వీళ్ళంతా ఏదో నా వాళ్ళు, నేను చంపితే వీళ్ళంతా పోతారు అంటే ఇక్కడ ఏమిటి, చంపితే ఆత్మ ఎప్పుడు పోదు అన్నది నీకు ఇంకా క్లియర్ గా తెలియలేదు అనుకుంటున్నావు. చంపితే మనుషులు పోతారని, నువ్వు మనిషిని శరీరాన్ని చంపగలవు కానీ ఆత్మని కాదని సెకండ్ చాప్టర్ లోనే చెప్పారు. తర్వాత నువ్వు నీ బాధ్యత ప్రకారం నువ్వు వర్తించు, నీ స్వధర్మాన్ని నువ్వు చేయకపోతే అది కూడా నీకు మంచిది కాదు, నీ స్వధర్మాన్ని నిర్వర్తించినప్పుడు అని చెప్పారు. తర్వాత అన్ని నాకు సమర్పించి నువ్వు నన్ను స్మరిస్తూ చెయ్యి అని కూడా చెప్పారనమాట. ఈ జ్ఞానం ఇంకా నీకు రానందుకు నువ్వు ఇప్పుడు నేను చెప్పినట్లు చేయటానికి నువ్వు ఒప్పుకోవట్లా. భగవంతుడు ఏదైనా చెప్తే మనం నో అని చేయకుండా ఉండటమేనా మరి? ఆ విషయం ఆ సమయంలో మోహంతో మర్చిపోయాడు అర్జునుడు. తనకే అన్ని తెలుసు అనుకుంటున్నాడు. ఎదురుగుండా భగవంతుడు ఆయన విషయం చెప్తున్నారన్నది ఒక నిమిషం మర్చిపోయాడనమాట. కాబట్టి మోహ కారణంగా నువ్వు ఇప్పుడు నా నిర్దేశానుసారం నువ్వు పని చేయటానికి నువ్వు అంగీకరించట్లా, నువ్వు మోహంలో ఉన్నావు. ఇదేదో నేనే గొప్పవాడిని, నేనే చేస్తున్నాను, నేనే చంపగలిగే శక్తి ఉన్నవాడిని, కాబట్టి నేను దయతో వాళ్ళని చంపకుండా వదులుతానని నువ్వు అనుకుంటున్నావు. కానీ కౌంతేయ, నీ స్వభావం వలన పుట్టిన కర్మచే అవశుడవై నువ్వు దానిని వనరింపగలవు. ఎందుకంటే నీ స్వభావమే లోనే ఆ క్షత్రియ గుణం ఉన్నది నీకు. కాబట్టి నీ స్వభావం ద్వారా నీకు బాధ్యత వచ్చింది కాబట్టి నువ్వు దానిని వనరించగలవు, నువ్వు చెయ్యగలవు దాన్ని అని చెప్తున్నారు అన్నమాట ఇక్కడ. సో ప్రతి ఒక్కరూ కూడా ప్రతి త్రిగుణాల్లో ఏదో ఒక గుణ సమ్మేళనం ఉంటుంది. ఆ ప్రభావానికి లోనై ఆ ప్రకంగానే ప్రవర్తిస్తారు. కానీ ఎవరైతే బుద్ధిపూర్వకంగా భగవంతుడి నిర్దేశంలో నియుక్తులవుతారో వాళ్ళు మహిమాన్వితులు అని చెప్తున్నారు. సో మనందరం మన గుణాలకు తగ్గట్టు ప్రవర్తిస్తూ ఉంటాం, అంతే కదా. కానీ ఎవరైతే బుద్ధిపూర్వకంగా తెలిసి భగవంతుడి యొక్క నిర్దేశం ఏమిటి, ఆయన ఆర్డర్ ప్రకారం ఎవరైతే పనిచేస్తారో, ఆయన ఆర్డర్స్ లో ఎవరైతే నియుక్తులు అవుతారో అలాంటి వారు మహిమాన్వితులు అని చెప్తున్నారు. ఈశ్వర సర్వభూతానాం
ఇది కూడా ఇంపార్టెంట్ శ్లోకాన్ని. ఈశ్వర సర్వభూతానాం, ఇంతకు ముందు కూడా ఒక శ్లోకం 15th చాప్టర్ లో అనుకుంటా చూసాం. హృద్దేశే అర్జున తిష్టతి భ్రామయాన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఈశ్వర పరమ పురుషుడు ఎప్పుడు అందరి హృదయాలు, సర్వభూతానం అన్ని జీవరాశుల హృదయాలలో తిష్టతి అంటే చాలా సెటిల్ అయి ఉన్నాడు అందరి యొక్క హృదయాలలో. అలాగే భౌతిక శక్తి అనే యంత్రంపై ఆసీనులైనట్లున్న జీవులందరి యొక్క లైఫ్స్ ని, గతులను నిర్దేశిస్తున్నాడు అని చెప్పి చెప్తున్నారు. ఓకే, హరే కృష్ణ. వినయ్ ప్రభుజీ ఈ భాష్యం చదువుతారు. హరే కృష్ణ ప్రభుజీ, హ్యాండ్ డౌన్ చేసేసుకున్నారు. ఓకే, సో నోబడీ ఈస్ దేర్. శ్రీదేవి మాతాజీ, హరే కృష్ణ మాతాజీ, చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యము. అర్జునుడు దివ్యజ్ఞాత కాడు. యుద్ధము చేయుట లేదా యుద్ధం చేయకుండుట అనేది అతని నిర్ణయము. కేవలము అతని పరిమిత జ్ఞానము పైననే ఆధారపడి ఉన్నది. కనుకనే శ్రీకృష్ణ భగవానుడు జీవులు సర్వజ్ఞులు కారని ఉపదేశించుచున్నాడు. ఆ దేవదేవుడే స్వయముగా శ్రీకృష్ణుడు పరమాత్మ రూపమున జీవుల హృదయములందు నిలిచి వారిని నిర్దేశించుచుండును. దేహమును మార్చిన పిమ్మట జీవుడు తన పూర్వకర్మలను మరచినను భూత భవిష్యత్ వర్తమానముల జ్ఞాతగా పరమాత్ముడు జీవుని కర్మలకు సాక్షిగా నిలిచిండును. అనగా జీవుల కర్మలన్నీ ఈ పరమాత్మునిచే నిర్దేశింపబడుచున్నవి. కనుకనే జీవుడు తనకు అర్హమైన వానిని పొందును. భౌతిక దేహమున కొనసాగుచుండును. అట్టి భౌతిక దేహము పరమాత్మ నిర్దేశమున భౌతిక శక్తిచే సృజించబడుచుండును. జీవుడు ఆ విధముగా ఒక దేహమునందు ప్రవేశపెట్టబడినంతనే ఈ దేహమునకు అనుగుణమైన వర్డ్ ఏదో మిస్ అవుతుంది, వర్తించవలసి వచ్చును. అనుగుణమైన రీతిలో వర్తించవలసి వచ్చును. అధిక వేగముగా ప్రయాణించగలిగిన కారులో కూర్చొని ఉన్నటువంటి వ్యక్తి అల్ప వేగముతో ప్రయాణించగలిగిన కారులోనున్న వ్యక్తి కన్నను అధిక వేగముగా ప్రయాణించును. ఈ రెండు వాహనముల యందలి మనుషులు జీవులు ఏకమైనను వారి ప్రయాణ వేగములు వేరుగా నుండును. అదే విధముగా పరమాత్ముని ఆజ్ఞానుసారము భౌతిక ప్రకృతే జీవుడు పూర్వ ఇచ్ఛానుసారము వర్తించుటకు అనుగుణమైన దేహమును తయారు చేయుచుండును. ఈ విషయమున జీవుడు అస్వతంత్రుడు కనుక ఎవ్వడును తాను భగవానునిపై ఆధారపడలేదని భావింపరాదు. అతడు సదా భగవానుని అదుపులోనే ఉండును. కనుకనే శరణాగతి అనున్నది ప్రతి ఒక్కరి ధర్మము. తదుపరి శ్లోకం యొక్క బోధ అదియే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. అంటే భగవంతుడు మన యొక్క మరి కర్మలను బట్టి మనకి దేహం వస్తుందని మనం చూసాము. సో అది భగవంతుడు ఈ రకమైన ఆయన ఇచ్ఛ ఎలా ఉంది అంటే మన యొక్క పూర్వ ఇచ్ఛానుసారం వర్తించటానికి అనుగుణమైన మన కర్మలకు తగ్గ దేహాన్ని భగవంతుడు మనకి ప్రసాదిస్తున్నారు అని చెప్తున్నారు. కాబట్టి ఆ రకంగా అందరం కూడా మరి మన స్వతంత్రం ఏం లేదంటే మనం చేసే పనులను బట్టి మనం ఆ రకంగా డిసైడ్ చేసుకోవచ్చు. ఏది సత్వగుణానికి వెళ్ళగలగటం అది మన చేతుల్లో ఉంది, ఆ ప్రవర్తన. ఆ తర్వాత మరి శుద్ధ భక్తి స్టేజ్ లోకి వెళ్ళగలుగుతాం. కానీ మనం ఆ స్వాతంత్రం ఉన్న మనం ఏది సెలెక్ట్ చేసుకుంటామో దానికి తగ్గ జన్మను భగవంతుడు ప్రసాదిస్తారు. కాబట్టి భగవంతుడి అదుపులోనే ఉన్నారు అందరూ కూడా. కాబట్టి ఆయన్ను శరణాగతి అనేది వేడటం అనేది ప్రతి ఒక్కరి ధర్మం అని చెప్పి చెప్తున్నారు. నెక్స్ట్ శ్లోక ఈ విషయమే చెప్తుంది, ఈ బోధే వస్తుంది అని అంటున్నారు. అదేమిటో చూద్దాం.
తమేవ శరణం గచ్చ సర్వభావేన భారత తత్ప్రసాదాత్ పరాం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. తమేవ శరణం గచ్చ, అతనినే శరణు పొందు. గచ్చ, శరణు పొందు. సర్వభావేన భారత, అన్ని విధాల అన్ని రకాల లో కూడా భరతవంశుడ అతనినే, ఆ పరమ పురుషుణ్ణే శరణు వేడు. త్వత్ప్రసాదాత్, అతని యొక్క అనుగ్రహంతో శాంతిం, మరి పరాం శాంతిం అంటే ఉత్కృష్టమైన శాంతి, పరమశాంతి స్థానాన్ని మరి ప్రాప్స్యసి పొందగలవు. అది ఎలాంటిది ఆ పరమశాంతి స్థానం? నిత్యమైనది అని అంటున్నారు. కాబట్టి భరతవంశీయుడా ఆ అతనినే సంపూర్ణంగా శరణు నొందు, ఆ భగవంతుణ్ణి. అతని కరుణచే పరమశాంతిని, దివ్య శాశ్వత స్థానాన్ని నువ్వు పొందగలవు. సో ఫైనల్ గా భక్తి యొక్క భావం ఏమిటి అంటే కంప్లీట్ గా భగవంతుణ్ణి శరణు వేయటం. అది ఇక్కడ చెప్తున్నారనమాట. సో ఆ భగవంతుణ్ణి నువ్వు శరణాగతి అన్నదే ప్రతి ఒక్కరి ధర్మం. అది ఇక్కడ లాస్ట్ సెంటెన్స్, అదే నెక్స్ట్ శ్లోకంలో చెప్పేది అని చెప్తున్నారు. అది ఫైనల్ గా ఏం చెప్తున్నారు? కాబట్టి ఆయన్నే నువ్వు శరణు వేడు, ఆయన కరుణతో పరమశాంతిని, దివ్య శాశ్వత స్థానాన్ని నువ్వు పొందగలవు అని చెప్తున్నారనమాట. అది ఇక్కడ మెయిన్ పాయింట్ ఈ శ్లోకాలు. ఇతి తే జ్ఞానమాఖ్యాతం గుహ్యతరం మయా విమృశ్యై తదశేషేణ యథేచ్ఛసి తథా కరు. ఈ విధంగా గుహ్యతరమైన జ్ఞానాన్ని నేను నీకు వివరించాను. దీనిని సంపూర్ణంగా విమర్శన కావించి పిదప నువ్వు తోచిన రీతి ఓనరింపు. భగవంతుడు చూసావా, నేను చెప్పినట్లు చెయ్యి అని అనడం లేదు. నీకు అత్యంత రహస్యమైన ఈ జ్ఞానాన్ని నీకు వివరించాను కాబట్టి దీన్ని కంప్లీట్ గా నువ్వు విమర్శించు, నువ్వే అనలైజ్ చేయి. అనలైజ్ చేసి దాని పిదప తర్వాత నీకు తోచిన రీతిలో నువ్వు చెయ్యి, నువ్వే డిసైడ్ చేసుకో. ఆ ఫ్రీడమ్ ఇస్తున్నారనమాట. ఇక్కడ నీకు చెప్పవలసిన జ్ఞానాన్ని, నాలెడ్జ్ అంతా చెప్పాను. నువ్వు ఆ నాలెడ్జ్ అంతా అనలైజ్ చేసుకుని నువ్వు ఒక నిర్ణయం తీసుకో ఏం చేయాలని. ఆ ఫ్రీడమ్ ఇక్కడ భగవంతుడు అర్జునుడికే కాదు మనందరికి కూడా ఇస్తున్నారు అన్నమాట. ఫ్రీడమ్, జ్ఞానాన్ని చెప్తున్నాను, మీరు డిసైడ్ చేసుకోండి ఇదంతా విని ఎలా ప్రవర్తిస్తాము అన్నది అని ఇక్కడ అర్థం. హరే కృష్ణ. వినయ్ ప్రభుజీ, హరే కృష్ణ, మీరు చదువుతారా ఇది భాష్యం? భగవానుడు అర్జునునికి బ్రహ్మభూత జ్ఞానము సంపూర్ణముగా ఇంతవరకు వివరించను. బ్రహ్మభూత స్థితి యుందన్ను వాడు సదా ఆనందపూర్ణుడై ఉండెను. అతడు శోకించుచుండను ఎరుగుడు మరియు దేనిని వాచింపబడు అటువంటి దివ్య స్థితికి. హరే కృష్ణ మాతాజీ, దేనిని వాంఛింపడు. అటువంటి దివ్య స్థితికి గృహమైన బ్రహ్మభూత జ్ఞానమే కారణమే. బ్రహ్మభూత జ్ఞానముననే కాక శ్రీకృష్ణుడు పరమాత్మ జ్ఞానమును సైతము అర్జునునికి తెలియపరచెను. అదియును బ్రహ్మ జ్ఞానమైనను బ్రహ్మభూత జ్ఞానము కన్నను ఉన్నంతమైనది. ఇచ్చట మాతాజీ అది యథేచ్ఛసి తథా కురు, యథేచ్ఛసి తదా గురు అను పదము శ్రీకృష్ణ భగవానుడు జీవులకు గల ఆత్మ సూక్ష్మమైన స్వాతంత్రముతో, అతి సూక్ష్మమైన స్వాతంత్రముతో జోక్యం కలగజేసుకున్నట్టును సూచించుచున్నది. మానవుడు ఏ విధముగా తన జీవన స్థితిని వృద్ధి చేసుకునగలడో శ్రీకృష్ణ భగవానుడు అన్ని కోణముల నుండి భగవద్గీత యందు వివరించుయున్నాడు. హృదయస్థుడైన పరమాత్మనుకు శరణ పొందమని అర్జునునికి ఒసగిన ఉపదేశము వానిలో ముఖ్యమైనది. దానిని బట్టి సరి అయిన విచక్షణతో మనుజుడు పరమాత్మ నిర్దేశానుసారం వర్తించుటకు అంగీకరింపవలసి ఉన్నది. హరే కృష్ణ మాత. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో ఇక్కడ వెరీ ఇంపార్టెంట్ పాయింట్ అన్నమాట. ఈ శ్లోకంలో ముఖ్యతరమైన జ్ఞానాన్ని వివరించాను, నువ్వు సంపూర్ణంగా
విమర్శ చేసి పిదప తోచిన రీతిలో నువ్వు చెయ్యి. అంటే ఈ బ్రహ్మభూత జ్ఞానాన్ని ఇదివరకే వివరించాను. బ్రహ్మభూత స్థితి అందున్నవాడు ఎప్పుడు కూడా ఆనందపూర్ణుడే ఉంటాడు. ఆ బ్రహ్మభూత స్థితి అంటే ఏమిటి? మరి ఆ సచ్చిదానంద తత్వాన్ని ఎక్స్పీరియన్స్ చేసిన వాడు. అలాంటి వాళ్ళకి వాళ్ళు శోకించటం తెలియదు, దేనిని వాంఛింపటం, ఏవి కావాలనే స్థితి ఉండదు వాళ్ళకి, దేని గురించి దుఃఖించే స్థితి ఉండదు. వాళ్ళు ఎప్పుడూ ఆనందంలోనే ఉంటారు, వాళ్ళకి ఏ కోరిక ఉండదు, వాళ్ళు ఏ విషయానికి వాళ్ళకు బాధ అనేది ఉండదు. అలాంటి దివ్య స్థితికి ఈ అతి రహస్యమైన ఈ బ్రహ్మభూత జ్ఞానం ఉన్న వాళ్ళు ఆ స్థితికి వెళ్ళగలరు. ఈ బ్రహ్మభూత జ్ఞానమే ఆ దివ్య స్థితికి కారణం. కాబట్టి ఈ బ్రహ్మభూత జ్ఞానాన్ని కాక శ్రీకృష్ణుడు పరమాత్మ జ్ఞానంతో సహా అర్జునుడికి మొత్తం కూడా చెప్పటం జరిగింది. అది ఏ బ్రహ్మభూత జ్ఞానం అయినను బ్రహ్మభూత జ్ఞానం కంటే కూడా అది కూడా బ్రహ్మభూత జ్ఞానమే, అది కూడా, కానీ బ్రహ్మభూత జ్ఞానం కంటే కూడా ఉత్తమమైనది అని చెప్తున్నాడు అనమాట. ఈ పరమాత్మ జ్ఞానం అనేది అది కూడా బ్రహ్మభూత జ్ఞానమే. అది తెలిసినా కూడా ఇలా సదా ఆనంద పూర్ణులుగా ఉంటారు. కానీ బ్రహ్మభూత జ్ఞానం కంటే కూడా ఇంకా ఉత్తమమైన జ్ఞానం అని ఇక్కడ యథేచ్ఛసి తథా కురు అని లాస్ట్ లో అన్నారు. అంటే నీకు తోచిన రకంగా నువ్వు చెయ్యి, ఎలా కోరుకుంటున్నావో, నీకేం కావాలంటే అలా నువ్వు చెయ్యి అని చెప్తున్నారు. నేను చెప్పాల్సింది నీకు చెప్పేశాను, నువ్వు డిసైడ్ చేసుకో నువ్వు ఎలా ప్రవర్తించాలనుకుంటున్నావు అంటున్నారనమాట. కాబట్టి ఇక్కడ ఆ పదం నీకు ఇష్టమైనట్లుగా నువ్వు చెయ్యి అనే పదం భగవంతుడికి జీవులకు గల అతి సూక్ష్మమైన స్వాతంత్ర్యంతో నేను జోక్యం చేసుకోను అని చెప్పి ఇక్కడ మనం అది అర్థం చేసుకోవాలి. సో భగవంతుడు మనందరికీ ఆ సూక్ష్మ స్వాతంత్రాన్ని ఇచ్చారు. మనము ఈ చెడు మంచి అని మార్గాలు స్వభావాల్ని అలవర్చుకోవటం మన చేతిలో ఉన్నది. ఈ గుణాలను దాటుకుంటూ పైకి వెళ్ళటం అనేది మన చాయిస్ అన్నమాట. మనం వెళ్ళొచ్చు, వెళ్లకుండా అదే గుణాల్లో ఇరుక్కుని కూడా ఉండొచ్చు. కానీ ఎలా అయినా ఉండొచ్చు, ఎలా ఉన్నామో దానికి తగ్గ రిజల్ట్ ని కూడా మనకు వస్తుంది, ఆ బంధాలు కూడా వస్తాయి. కాబట్టి నువ్వు జ్ఞానం అనేది తెలుసుకున్నాక ఆ జ్ఞానం తెచ్చుకోవటానికి ప్రయత్నిస్తావో వదులుకుంటావో నీ ఇష్టం, నేను నీకు చెప్తాను అని చెప్తున్నారు. అన్ని కోణాల నుంచి భగవద్గీతలో ఏ విధంగా జీవన స్థితిని మానవుడు వృద్ధి చేసుకోవచ్చో అన్ని యాంగిల్స్ లో నుంచి భగవద్గీతలో వివరించారు. కాబట్టి ఈ అతి సూక్ష్మమైన ఈ మానవులకు ఉండే స్వాతంత్రంలో జోక్యం కలుగు చేసుకోడు భగవంతుడని మనకు అర్థమవుతుంది. కాబట్టి మన హృదయస్థుడైన పరమాత్ముడికి శరణు పొందటానికి అర్జునుడికి ఒసగిన ఉపదేశాల్లో ఇది చాలా ముఖ్యమైనది అని ఇక్కడ చెప్తున్నారనమాట. సో పరమాత్ముడికి శరణ పొందు అని అర్జునుడికి ఇచ్చిన ఉపదేశం అన్నిట్లోకి ఇంపార్టెంట్ది. కాబట్టి సరి అయిన విచక్షణతో మనిషి పరమాత్మ నిర్దేశానుసారం ప్రవర్తించడానికి మనం ఒప్పుకోవాలి. ఇది ఏ పని చేసినా, అందుకే ఇది భగవంతుడు మెచ్చే పనేనా, ఇది భగవత్ ప్రీత్యర్థమైన పని అనేది ఒక్కసారి మనల్ని మనం క్వశ్చన్ చేసుకోవాలన్నమాట. సో అది ఇక్కడ మెయిన్ ఈ శ్లోకాలో ఇంపార్టెంట్ పాయింట్. సర్వగుహ్యతమం భూయః శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితం. సో సర్వగుహ్యతమం భూయ, ఆ రహస్యాలన్నిట్లోకి కూడా రహస్యమైనటువంటిది భూయ, మళ్ళీ ఒకసారి శృణుమే పరమం వచ, విను ఈ దివ్యమైన మాటలను నా నుండి. ఇష్టోసి మే శృణుమే, విను నా నుండి, మే అంటే నా నుండి, పరమం వచ ఈ శ్రేష్టమైన దివ్యమైన ఈ వచనాలను ఉపదేశాన్ని. ఇష్టోసి మే దృఢం ఇతి అంటే నువ్వు ప్రియమైన వాడివి కాబట్టి నాకు మిక్కిలి చాలా చాలా ప్రియమైన వాడివి, దృఢ అంటే ఎంతో ప్రియమైన వాడివి కాబట్టి తతో వక్ష్యామి అందుకే చెప్తున్నాను, తే హితం నీ యొక్క మంచి కోసం నీకు చెప్తున్నాను. కాబట్టి నువ్వు నాకు మిత్రులందరిలోకి ప్రియమిత్రుడు కాబట్టి జ్ఞానాలలోకి అన్నిట్లోకి కూడా మహారహస్యమైన గుహ్యమైనటువంటి దివ్యోపదేశాన్ని నీకు ఇస్తున్నాను. కాబట్టి నీ హితం కోసం నువ్వు దీనిని ఆలకించు, నీ హితం కోసం చెప్పాను, నీ బెనిఫిట్ కోసం, కాబట్టి దీనిని విను అని చెప్తున్నారు. సో ఇక్కడ రహస్య జ్ఞానం అంటే బ్రహ్మ జ్ఞానము, ఆ తర్వాత రహస్యతర జ్ఞానం అంటే హృదయస్థ పరమాత్మ జ్ఞానము, అలాగే ఇప్పుడు రహస్యతమైన జ్ఞానాన్ని అందించనున్నాడు.
భగవంతుడు. శ్రీకృష్ణుడికి శరణు నొందుటయే ఏమిటి అతి రహస్యం అంటే భగవంతుణ్ణి శరణు వేడటమే ఫైనల్ గా, అది రహస్యతమైన జ్ఞానం. అది 9th చాప్టర్ లో చివరకు ఎల్లప్పుడూ నన్నే చింతింపు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యతి మామే వైశ్యతి అంటే ఎప్పుడు కూడా నన్నే మన్మనాభవం మద్భక్తో, ఎప్పుడు నన్ను మనసులో ఉంచుకున్న భక్తుడు అవు నాకు నమస్కరించి నన్ను అర్చించితే నువ్వు తప్పనిసరిగా నన్ను చేరుకుంటావు అని అన్నది ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. సో గీతోపదేశంలో సారాంశమైన విషయాన్ని నొక్కి చెప్పటమే ఆ ఉపదేశం అని చెప్తూ, మన్మనాభవ మద్భక్తో, మళ్ళీ ఆల్మోస్ట్ అది మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. సో ఇక్కడ ఈ సెకండ్ లైన్ కొంచెం డిఫరెంట్ అన్నమాట. ఫస్ట్ లైన్ అక్కడ కూడా ఇదే, సెకండ్ లైన్ లో నువ్వు తప్పనిసరిగా అలా ఉంటే నన్ను చేరుకుంటావని చెప్తారు. ఇక్కడ ఏం చెప్తున్నారు, ఇక్కడ కూడా అదే, మామే వైశ్యసి సత్యం తే, నువ్వు తప్పనిసరిగా సత్యంగా నువ్వు నన్ను పొందుతావు. ప్రతిజానే ప్రియోసిమే, నీకు వాగ్దానం ప్రామిస్ చేస్తున్నాను, నాకు ప్రియమైన వాడివి కాబట్టి. ఏది, మన్మనాభవ అంటే నన్ను గురించే ఆలోచిస్తూ ఉండు, నన్ను గురించే ఆలోచిస్తూ ఉండు. భవ మద్భక్తో, నా భక్తుడు అవ్వు, నా భక్తుడవవు. మధ్యాజీ అంటే నన్ను పూజిస్తూ, మాం నమస్కురు నాకు నమస్కరిస్తూ, మామే వైశ్యసి నన్ను నన్నే, నువ్వు ఇలా ఉన్నట్లయితే నువ్వు నన్నే పొందుతావు సత్యంతే, నిజంగా నీకు ప్రామిస్ చేస్తున్నాను, నువ్వు నాకు ప్రియమైన వాడివి కాబట్టి. సర్వదా నన్నే చింతించు, నా భక్తుడవవు, నన్ను అర్చించు, నాకు నమస్కరించు. నమస్కరించంటే ఎప్పుడు ఇలా నమస్కారం పెడుతూ కూర్చోమనే కాదు, అంటే ఆ ప్రార్థనా మెంటాలిటీతో ఉండు. ఆ విధంగా నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. నువ్వు నా ప్రియమిత్రుడు కాబట్టి నీకు నేను వాగ్దానం చేస్తున్నాను అని చెప్పి ఇక్కడ ఈ శ్లోకాలు చెప్తున్నారనమాట. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇది కూడా ఇంపార్టెంట్ శ్లోక. అన్ని ధర్మాలను నువ్వు త్యజించి, సర్వధర్మాన్ పరిత్యజ్య వదిలిపెట్టి, కేవలం మామేకం నన్నొక్కడినే శరణం వేడు. మామేకం శరణం వ్రజ, నన్నొక్కడినే శరణు పొందు, నా ఒక్కడిదే శరణు పొందు. అహం త్వాం నేను నిన్ను సర్వపాపేభ్యో అన్ని పాపాల నుండి మోక్షయిష్యామి అంటే విడిపిస్తాను. మా శుచః నువ్వు విచారించొద్దు, కలవరపడకు అని అర్థం. సో సర్వధర్మాలు అయినా సరే త్యజించి కేవలం నన్నే శరణు పొందు అంటే భగవంతుని శరణు వేయటానికి ఎలా అయినా సరే ప్రయత్నించి నువ్వు నన్ను శరణు వేడు. నిన్ను సర్వ పాప ఫలాల నుంచి నేను ముక్తుని గావిస్తాను, భయము పొందకు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అంటే ధర్మ విధానాలు దేవదేవుడైన భగవంతుడు ఇంతకు ముందు వివరించారు, అన్ని ధర్మాలు వివరించారు. పరబ్రహ్మ జ్ఞానం, పరమాత్మ జ్ఞానం, వర్ణాశ్రమ ధర్మం, సన్యాసాశ్రమం, అసంగత్వం, క్షమాదమ అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, మనస్సును కంట్రోల్ చేసుకోవటం, ధ్యానము, వీటన్నిటికి సంబంధించిన జ్ఞానాన్ని మనం ఇప్పటి వరకు చూసాం. ధర్మ విధానాలు ఎన్నో రకాలు, అవన్నీ కూడా వర్ణించారు. ఇప్పుడు ఫైనల్ గా అంతా సమరైజ్ చేస్తే ఏం చెప్తున్నారు, నేను ఇంతకు ముందు వివరించిన ధర్మ విధానాలు అన్నింటినీ కూడా నువ్వు వదిలిపెట్టినా కేవలం తనని శరణు నొందు. అది ఫైనల్ గా అన్ని రకాల జ్ఞానం కూడా చివరికి దేనికి అంటే భగవంతుడి పట్ల ఆ శరణాగత మెంటాలిటీ పెంచుకోవటానికి. కాబట్టి కేవలం నన్ను శరణు ఉందు అర్జునుడు, నువ్వు
తప్పనిసరిగా నన్ను చేరుకుంటావు. స్వయంగా నేనే రక్షిస్తాను అంటే నేను మోక్షయిష్యామి అన్నారు కదా, సర్వ పాప ఫలాల నుంచి నిన్ను ముక్తుని చేస్తాను, నువ్వు భయపడకు అని. కాబట్టి భగవంతుడు స్వయంగా రక్షణను సూతానని ప్రతిజ్ఞ చేస్తున్నారు. అలాంటి శరణాగతి అర్జునుడికి తప్పక అన్ని పాప ఫలాల నుంచి విముక్తుణ్ణి చేయగలదు అని చెప్తున్నారు. ఇక్కడ అది ఫైనల్ గా మన భగవంతుడు చెప్పినది, ఆ శరణాగతి తత్వాన్ని పెంచుకోవాలి. కాబట్టి శ్రద్ధ ప్రేమతో ప్రతి ఒక్కరూ శ్రీకృష్ణుని భగవంతుణ్ణి శరణు వేడవలసి ఉంటుంది. ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన న చాశుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి. ఇలాంటి గుహ్యతమైన జ్ఞానాన్ని, రహస్య జ్ఞానాన్ని తపస్సంపన్నులు కాని వారికి కానీ, భక్తులు కాని వారికి కానీ, భక్తియుత సేవలో శ్రద్ధగా నిలవగలిగిన వారికి, నిలవలేని వారికి కానీ, నా ఎడ అసూయ ఉన్న వారికి కానీ వివరించరాదు అని చెప్తున్నారనమాట. సో ఎవరైతే ఈ తపస్సంపన్నులు కాని వాళ్ళంటే మరి ఈ శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు చూసాక సరి అయిన బిహేవియర్ లేని వాళ్ళకి కానీ, మెంటల్ గా కానీ, ఫిజికల్ గా కానీ సరి అయిన అలవాట్లలో లేని వాళ్ళకి కానీ, సరి అయిన థింకింగ్ థాట్స్, బ్యాడ్ థాట్స్ లో ఉన్న వాళ్ళకి కానీ, భక్తులు కాని వాళ్ళకి కానీ, భక్తి మార్గంలో ఉండాలని అనుకోని వాళ్ళకి కానీ, లేదంటే భగవంతుడి పట్ల అసూయ ఉన్న వాళ్ళకి కానీ వివరించరాదు. అసూయ ఉన్న వాళ్ళంటే ఇదివరకు కాలంలో శిశుపాలుడు, దుర్యోధనుడు ఇలాంటి వాళ్ళని చూసాం. ఈ రోజుల్లో ఏమిటి భగవంతుడు వీళ్ళు చెప్పిందే ఇదా, భగవంతుడు ఇలా అన్ని నేనే గొప్ప అనుకుంటున్నారు, ఈ రకమైన మెంటాలిటీతో భగవంతుణ్ణి మీద విశ్వాసం గాని, భక్తి గాని లేనప్పుడు మనం అది అసూయని చెప్పుకోవచ్చు ఈ రోజుల్లో. సో అది అలాంటి వాళ్లకు వివరింపరాదు, వివరించిన వాళ్ళ మనసులకు అది ఎక్కదు కాబట్టి అనే ఉద్దేశంతో ఇక్కడ చెప్తున్నారు. సో భక్తులు కాని వాళ్ళకి కానీ, అసూయ ఉన్న వాళ్ళకి కానీ, తపస్సంపన్న సరి అయిన బిహేవియర్ లేని వాళ్ళకి, ఏది మంచి ఏది చెడు అనే విచక్షణ లేని వాళ్ళకి కానీ వాళ్ళకి చెప్పకూడదు అని చెప్తున్నారు. చెప్పినందువల్ల కూడా ఉపయోగం లేదు. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ రహస్యాన్ని భక్తులకు ఎవరైతే ఈ పరమ గుహ్యమైనటువంటి అంటే రహస్యాన్ని మద్భక్తేష్వభిదాస్యతి, నా భక్తులకు ఎవరైతే అభిదాస్యతి వివరిస్తారో, ఈ రహస్యాన్ని, ఈ భగవద్గీత, గుప్తమైన ఈ భగవద్గీత జ్ఞానాన్ని నా భక్తులకు ఎవరైతే వివరిస్తారో, భక్తిమయి పరాం కృత్వ, వాళ్ళు నా యొక్క భక్తిని, నా ఎడల భక్తిని పొందుతారు. పరాం కృత్వ పొంది చివరికి నన్ను పొందుతారు. మామే వైష్యత్య సంశయ, నన్ను చివరికి నిస్సందేహంగా చేరుకుంటారు. సో ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే వారికి శుద్ధ భక్తి యోగం తప్పనిసరిగా కలుగుతుంది. చివరిలో వాళ్ళు నన్ను మామే వైష్యత్య సంశయ, నన్నే పొందుతారు నిస్సందేహంగా అని చెప్తున్నారు. ఎవరైతే ఈ పరమ రహస్యాన్ని భక్తులకు వివరిస్తారో శుద్ధ భక్తి యోగం నిశ్చయంగా వాళ్ళకి కలుగుతుంది, చివరిలో వాళ్ళు నన్ను చేరుకుంటారు అని భగవద్గీత జ్ఞానం బోధించటం గురించి చెప్తున్నారనమాట. అందుకే భగవంతుడు అతని గీతా జ్ఞానాన్ని యథాతథంగా మరి అంగీకరింపలేని వారు, అంటే భగవంతుడిని అంగీకరించడానికి సిద్ధపడిన వారికి భగవద్గీతను బోధించాలి. అలాగే అలా బోధించడానికి ప్రయత్నించేవారు భక్తి యోగంలో వాళ్ళు పురోగమించి శుద్ధ భక్తుడయ్యే జీవన స్థితికి చేరుకోగలరు. అలాంటి శుద్ధ భక్తి ఫలితంగా వాళ్ళు భగవంతుడి ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాద్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచంలో లేడు, అతనికి మించిన ప్రియుడైన వాడు ఇంకొకడు ఉండబోడు అని ఈ శ్లోకాల్లో చెప్తున్నారు అన్నమాట.
సో సర్వధర్మాన్ పరిత్యజ్య మామేక శరణం వ్రజ అహం తాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో అన్ని ధర్మాలు వదిలి నన్ను శరణు వేడు, ఇక నిన్ను అన్ని పాపాల నుంచి నేను విడిపిస్తాను, భయపడుతూ. మళ్ళీ రిపీట్ చేస్తున్నాం. అలా ఈ గుహ్యతమమైన జ్ఞానాన్ని మద్భక్తేష్వభిదాస్యతి, నా భక్తులకు ఎవరైతే వివరిస్తారో వాళ్ళకి స్వచ్ఛమైన భక్తి లభిస్తుంది, నన్ను చివరికి నా దగ్గరకు వస్తారు అని చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. సో నాకు అతని కంటే ప్రియమైన సేవకుడు ఇంకొకరు లేరు ప్రపంచంలో, అతని కంటే ఇంకెవరు ప్రియమైన వారు లేరు. ఇక్కడ ప్రభుపాదం చూపిస్తున్నారు. మరి ఆయన ఈ భగవద్గీత భాష్యాలు ఇలా రాసి ఎంతో వివరంగా ఆయన ఈ భగవద్గీతను భక్తులందరికీ కూడా బోధించటానికి ప్రయత్నించారు. సో ఎగ్జాంపుల్ గా మనం ఆయన్ను ఇక్కడ చూస్తున్నాం అన్నమాట. 69. సో నెక్స్ట్, అధ్యేష్యతే చయా ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి. సో అధ్యేష్యతే అంటే ఎవరైతే వివరిస్తారో, అధ్యయనం చేస్తారో, చయ ఇమం ధర్మ్యం, ఈ ధర్మం, ఈ భగవద్గీత పవిత్రమైనటువంటి ఈ సంవాదమావయో, ఈ మన యొక్క ఈ పవిత్ర సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో, జ్ఞానయజ్ఞేన తాన్ అహం ఇష్టః, వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాళ్ళు అవుతారు, శ్యాం అవుతారు, తిమిమే మతిహి అని నా అభిప్రాయము. సో మన ఈ పవిత్రమైన ఈ సంభాషణను శ్రద్ధగా ఎవరైతే అధ్యయనం చేస్తారో, జ్ఞానయజ్ఞంతో నన్ను పూజించిన వారని నేను ప్రకటిస్తున్నాను అని ఇక్కడ చెప్తున్నారు ఈ భగవద్గీత. ఎవరైతే శ్రద్ధగా అధ్యయనం చేస్తారో జ్ఞానయజ్ఞంతో భగవంతుణ్ణి పూజించిన వాళ్ళు అవుతారు. జ్ఞానయజ్ఞంతో అంటే మరి జ్ఞానయజ్ఞం ద్వారా కూడా భగవంతుణ్ణి పొందవచ్చు. సో అది ఈ జ్ఞానం వాళ్ళకి ఇలా, ఈ జ్ఞానయజ్ఞంతో ఈ వేదాలు ఇవన్నీ చదివిన జ్ఞానం వాళ్ళకి వస్తుంది అని చెప్తున్నారు. శ్రద్ధవాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో, అనసూయశ్చ అసూయ లేకుండా ఉండి, శృణుయాదపి ఎవరైతే వింటారో, యో నరః ఆ మనుష్యులందరూ, విన్న వాళ్ళందరూ, సోపి ముక్త శుభాల్లోకాన్ అంటే శుభలోకాలను పొందుతారు, ప్రాప్నుయాత్ పుణ్యకర్మణాం పుణ్యాత్ములు నివసించే పుణ్యలోకాలను పొందుతారు. ఇక్కడ ప్రభుపాద బోధిస్తుంటే వినేటటువంటి, శ్రద్ధతో అసూయ లేకుండా వినేటటువంటి ఈ భక్తుల్ని చూపిస్తున్నారు. సో అలా శ్రద్ధతో భగవంతుడి పట్ల అసూయ లేకుండా వినే వాళ్ళంతా కూడా పాపాల నుండి విముక్తి చెంది పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు అని ఈ శ్లోకంలో చెప్తున్నారు అన్నమాట. సో అసూయారాహిత్యంతో శ్రవణం చేసేవాడు, అసూయ లేకుండా వినేవాడు సర్వ పాప ఫలాల నుంచి విడుదలను పొంది పుణ్యకర్ములైన వారు నివసించే పుణ్యలోకాలు పొందగలరు. కచ్చిదేతచ్ఛృతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహ ప్రణష్టస్తే ధనంజయ. పార్థ, ధనంజయ, ఏకాగ్రం అంటూ అర్జునుని సంబోధిస్తూ, ఏకాగ్ర మనస్సుతో దీనిని అంతటినీ నువ్వు గనక శ్రవణం చేసావా, నీ అజ్ఞానము మోహం ఇప్పుడు నశించాయా అని అడుగుతున్నారనమాట. నువ్వు బాగా కాన్సన్ట్రేషన్ తో విన్నావా నేను చెప్పిందంతా, మరి ఇప్పుడు నీ అజ్ఞానము మోహం మరి పోయాయా, నీకు నీ డౌట్స్ అన్ని క్లియర్ అయ్యాయా అని అడుగుతున్నారనమాట. సో ఇప్పటి వరకు ఏంటి, ఈ గీత చదివిన వాళ్ళు గాని, గీతను విన్న వాళ్ళు గాని, గీతను వివరించిన వాళ్ళు గాని, వాళ్ళకి ఏమి ఫలశ్రుతి, ఇది ఫలశ్రుతి అంటారనమాట. ఈ గీతను చదవడం వల్ల గాని, వినడం వల్ల గాని, మరి అధ్యయనం చేయటం వల్ల గాని, చదవడం వల్ల గాని వచ్చే ఫలితం ఏమిటో చెప్పి ఆ తర్వాత ఇప్పుడు అంటున్నారు, మరి నీకు ఇదంతా చెప్పాను, నువ్వు విన్నావా, నేను చెప్పిందంతా మరి శ్రద్ధగా విని నీకు ఇప్పుడు మరి నీ డౌట్స్ అన్ని క్లియర్ అయ్యాయా అని అడుగుతున్నారు భగవంతుడు. సో అప్పుడు అర్జునుడు చెప్తున్నాడు, అది లాస్ట్ శ్లోక అనుకుంటా భగవంతుడి దగ్గర, అన్ని చెప్పి అన్ని విన్నావా,
నీ డౌట్స్ అన్ని క్లియర్ అయ్యాయా, మరి నీ అజ్ఞానము మోహం నశించిందా అంటున్నారు. అప్పుడు అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయా అచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. సో అర్జునుడు నష్టం నశించింది అంటే, నష్టం అంటే ఇక్కడ నశించింది ఏమిటి? మోహం నశించిపోయింది. స్మృతి లబ్ధ దొరికింది. స్మృతి అంటే స్మృతి, మళ్ళీ జ్ఞానం వచ్చింది. ఇక్కడ జ్ఞానం, స్మృతి అంటే ఇక్కడ జ్ఞానం. సో మోహం పోయింది, జ్ఞానం వచ్చింది. త్వత్ప్రసాదాన్మయ అచ్యుత, నీ యొక్క ప్రసాదంతో నాకు అచ్యుత, నాకు మోహం పోయి జ్ఞానం వచ్చింది, ఇదేదో నాకు గొప్ప కాబట్టి అర్థం చేసుకున్నాను అనడం లేదు. నీ యొక్క అనుగ్రహంతో నాకు మోహం పోయి జ్ఞానం వచ్చింది. ఇక్కడ అర్జునుడి యొక్క మెంటాలిటీ గ్రహించాలి. శిష్యుడు ఆ భక్తి భావం, శరణాగతత్వం, నీ ప్రసాదం వల్ల నాకు ఈ జ్ఞానం వచ్చింది అని అనడం. నా జ్ఞానం వచ్చేసిందని చెప్పడంలా, వచ్చింది నీ ప్రసాదం వల్ల అంటున్నాడు. స్థితోస్మి గత సందేహ అంటే గత సందేహాలన్నీ పోయాయి, గతించిపోయాయి. స్థితోస్మి అంటే స్థితుడనై ఉన్నాను, సందేహాలన్నీ గతించి. కరిష్యే వచనం తవ, ఇప్పుడు చేసేస్తాను. ఏమిటి? యుద్ధం చేసేస్తాను అని అనట్లా, వచనం తవ, నువ్వేది చెప్తే అది చేసేస్తాను అంటున్నాడు అనమాట. కాబట్టి అచ్యుత, నా మోహం తొలగిపోయింది, నీ యొక్క కరుణతో నాకు స్మృతి మళ్ళీ వచ్చింది. కాబట్టి ఇప్పుడు నేను స్థిరంగా ఉన్నాను, సందేహాలన్నీ తీరిపోయాయి. నీ ఆజ్ఞానుసారం కరిష్యే వచనం తవ, నువ్వేది చెప్తే అది చేయటానికి రెడీగా ఉన్నాను, చేస్తాను అని అంటున్నాడు. ఇప్పుడు నా డౌట్స్ అన్ని తీరిపోయాయి, నా జ్ఞానం వచ్చింది, ఇంక వెళ్ళి యుద్ధం చేస్తానులే అని అనడంలా, అప్పటికి కూడా ఏమంటున్నాడు? నువ్వేది చెప్తే అది చేయటానికి రెడీగా ఉన్నాను అంటున్నాడు అనమాట. అక్కడ అది నిజమైన శిష్యుడు, ఆ శరణాగత తత్వం మనకు అర్థమవుతుంది అనమాట. భగవంతుడి ఆజ్ఞానుసారం వర్తించటమే సహజ స్థితి, జీవుడికి సహజ స్థితి. కాబట్టి అర్జునుడికి ఇప్పుడు ఆ జ్ఞానం వచ్చి, భగవంతుడు ఏది చెప్తే, ఇంత యుద్ధం చేయమని చెప్తున్నా కూడా ఆ మాట అనలేదు, నేను యుద్ధం చేస్తాను అనడం, నువ్వేది చెప్తే అది చేస్తాను అని చెప్పి అంటున్నారు. అది అక్కడ మెయిన్ పాయింట్ ఆ శ్లోకాలు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమశ్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా మహాత్ముడైన శ్రీకృష్ణుడు మరియు అర్జునుడు నడుమ జరిగిన సంవాదాన్ని సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడికి. ఇప్పుడు ఫైనల్ గా నేను విన్నాను, ఈ మహాత్ములు ఇద్దరి మధ్య జరిగిన ఈ సంభాషణను శ్రవణం చేశాను, అద్భుతమైన ఈ సంభాషణతో నాకు రోమాంచితమవుతోంది అని చెప్పి చెప్తున్నాడు అనమాట సంజయుడు. వ్యాసప్రసాదాచ్యుతవానే తద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. సో అర్జునుడితో స్వయంగా సంభాషిస్తున్న యోగీశ్వరుడైన శ్రీకృష్ణుడి నుంచి ఈ వ్యాసదేవుడు అనుగ్రహం వల్ల ఈ పరమగుహ్యమైన పరమరహస్యమైన ఈ మాటలన్నీ వ్యాసదేవుడి కరుణతో నేను ప్రత్యక్షంగా వినగలిగాను. భగవంతుడి నోట్లో యోగీశ్వరుడైన కృష్ణుడి యొక్క నోటి నుండి వెలువడినటువంటి ఈ అతి రహస్యమైనటువంటి జ్ఞానాన్ని, మాటలన్నిటినీ నేను వ్యాసదేవుడి కరుణతో ప్రత్యక్షంగా వినగలిగాను. సో వ్యాసదేవుడు సంజయుడికి ఆధ్యాత్మిక గురువు కాబట్టి తన గురువైన వ్యాసదేవుడి యొక్క కరుణతో తాను దేవదేవుడైన శ్రీకృష్ణుని అవగతం చేసుకోగలిగానని సంజయుడు చెప్తున్నాడు అనమాట ఇక్కడ. కాబట్టి ప్రతి ఒక్కళ్ళు ప్రత్యక్షంగా కాకపోయినా ఆధ్యాత్మిక గురువు ద్వారా భగవంతుణ్ణి అర్థం చేసుకోవాలి అన్న విషయాన్ని ఇక్కడ ఇంకొకసారి చెప్తున్నారు. అలాగే నారదముని శ్రీకృష్ణ భగవానుడి శిష్యుడు మరియు వ్యాసుడికి కూడా గురుదేవుడు ఆయన నారదముని. కాబట్టి అర్జునుని వల్లే వ్యాసుడు కూడా పరమ ప్రామాణికుడై ఉన్నాడు. అతడు గురు పరంపరలో ఉన్నవాడు అవటం అందుకు కారణం అని చెప్పి సంజయుడు వ్యాసుడి యొక్క శిష్యుడు కనుక ఆయన అనుగ్రహంతో సంజయుడు పవిత్రుడై శ్రీకృష్ణుని ప్రత్యక్షంగా చూడగలిగాడు, వినగలిగాడు.
అని చెప్పి చెప్తున్నారు. అంటే ప్రత్యక్షంగా శ్రవణం చేసిన వాడే ఈ జ్ఞానాన్ని అర్థం చేసుకోగలడు. మరి ప్రత్యక్షంగా భగవంతుడి నుంచే విన్నాడు ఈయన కూడా, వ్యాసుడి యొక్క శిష్యుడు కాబట్టి ఆయన కరుణతో శ్రీకృష్ణు నుంచి వచ్చే డైరెక్ట్ గా వినే అవకాశం కలిగింది. కర్మయోగం, జ్ఞానయోగం, భక్తి యోగం, ఇవన్నీ అన్ని యోగ పద్ధతులు భగవద్గీతలో వివరించారు. అన్ని యోగ పద్ధతులకి మరి భగవంతుడే ప్రభు కాబట్టి ప్రత్యక్షంగా అది వినగలిగే భాగ్యం అర్జునుడికి లభించినట్లే వ్యాసదేవుడి కరుణతో సంజయుడు సైతం శ్రీకృష్ణుడి నుంచి ప్రత్యక్షంగా శ్రవణం చేయగలిగాడు గురువు గారి ద్వారా. కాబట్టి భగవంతుడి నుంచి ప్రత్యక్షంగా శ్రవణం చేయటం అనేది మరి లేదంటే వ్యాసుడు వంటి గురువు ద్వారా శ్రవణం చేయట అయినా సరే ఏది డిఫరెంట్ కాదు. అలాంటి ప్రామాణికుడైన గురువు దగ్గర నుంచి వస్తే అది మనం భగవంతుడి నుంచే వచ్చినట్లు లెక్క. ఎందుకంటే ఈ ఆధ్యాత్మిక గురువు వ్యాసదేవుడు ప్రతినిధి లాంటి వాడు అని చెప్తున్నారు. కాబట్టి వేద పద్ధతిని అనుసరించి గురువు గారి జన్మదిన సందర్భంలో శిష్యులైన వారు వ్యాస పూజ అని మరి గురు పూర్ణిమ వ్యాస పూజ అని చేస్తారు కదా, అనే ఉత్సవాన్ని కూడా చేస్తూ ఉంటారని ఇక్కడ గురువుల గురించి కొంత విషయాన్ని మనకి అందించారు. రాజన్ సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. ఏమంటున్నాడు? ఓ రాజా, శ్రీకృష్ణార్జుల మధ్య సంస్మృత్య స్మరించి ఈ అద్భుతమైనటువంటి సంభాషణ స్మరించిన కొలది ప్రతిక్షణం పులకిస్తోంది. నాకు ఆ పులకింత వచ్చి ఆనందం కలుగుతోంది, ఆనందాన్ని అనుభవిస్తున్నాము. హృష్యామి చ ముహుర్ముహు, మాటికి నేను ఈ సంభాషణను స్మరించిన కొందికి కూడా ఆశ్చర్యకరమైనటువంటి ఈ పవిత్రమైన అద్భుతమైన ఈ సంభాషణ తలుచుకున్న కొందికి మాటికి నాకు ఆనందం కలుగుతోంది. ప్రతిక్షణం పులకిస్తూ ఆనందిస్తున్నాను. ఎంతో పవిత్రమైన అద్భుతమైన ఈ సంభాషణ స్మరించిన కొలది అని అంటున్నాడు సంజయుడు. తచ్చ సంస్మృత్య రూపమధ్యద్భుతం హరే విస్మయో మే మహాన్ రాజన్ హృష్యామి చ పునః. ఓ రాజా, అత్యద్భుతమైన శ్రీకృష్ణ, ఇక్కడ కూడా మళ్ళీ సంస్మృత్య అంటే స్మరించి ఏం స్మరిస్తున్నాడు ఇక్కడ? రూపమత్యద్భుతం హరే, అత్యద్భుతమైన హరి యొక్క రూపాన్ని మళ్ళీ స్మరించుతూ విస్మయోమే మహాన్ రాజా నేను ఎంతో మహా ఆశ్చర్యం నాకు కలుగుతోంది. హృష్యామి, ఆనందం కలుగుతోంది. చ పునః మళ్ళీ తలుచుకుని. సో అత్యద్భుతమైన ఆ హరి రూపాన్ని, ఆ భగవంతుడి రూపాన్ని స్మరించిన కొలది నేను అత్యంత విస్మయాన్ని అందుతూ మళ్ళీ పునః మళ్ళా ఆనందాన్ని అనుభవిస్తున్నాను అని చెప్తున్నాడు అనమాట. సో అర్జునుడికి ఎలా అయితే కనిపిస్తుందో వ్యాసుడు అనుగ్రహం వల్ల భగవంతుడు యొక్క విశ్వరూపాన్ని కూడా ఎలా అయితే చూశాడో మనకి ఇక్కడ అర్థమవుతుంది అనమాట. అలాంటి విశ్వరూపాన్ని శ్రీకృష్ణుడు ఇంతకుముందు ఎవరికి చూడలేదని చెప్పారు అర్జునుడితోని. అది అలా అర్జునుడితో పాటు ఆ సమయంలో కొందరు మహాభక్తులు కూడా ఆ రూపాన్ని చూడగలిగారు. అలాంటి వారిలో వ్యాస మహర్షి ఒకరు, శ్రీకృష్ణ పరమ భక్తుల్లో ఒకడైన ఆయన మరి శక్తిపూర్ణ అవతారంగా పరిగణింపబడ్డారు వ్యాస మహర్షి. సో వ్యాసదేవుడు దానిని తన శిష్యుడైన సంజయుడికి దర్శింపచేశారు. అలాగే అర్జునుడికి చూపబడిన అద్భుత రూపాన్ని తలుస్తూ సంజయుడు మరలా ఆనందాన్ని అనుభవిస్తున్నాడు. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువ నీతిర్మతిర్మమ. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు యత్ర పార్థో ధనుర్ధరః, ఎక్కడైతే పార్థుడు ధనుర్ధారి అయిన పాత్రుడు, ధనుర్ధారి అంటే విల్లులు ధరించిన వాడు అని, ధనుర్విద్యలు నైపుణ్యుడని అయిన పార్థుడు ఉన్నారో తత్ర శ్రీ, అక్కడ శ్రీ అంటే సంపద, విజయం అంటే సక్సెస్, భూతి అసాధారణమైన శక్తి, భూతి అంటే స్ట్రెంగ్త్, అది ధ్రువ నిశ్చయం అంటే చాలా డిటర్మినేషన్,
అసాధారణ శక్తి, డిటర్మినేషన్, నీతి కూడా ఉంటుందని మతిర్మమ నా యొక్క అభిప్రాయము. సో ఎక్కడైతే యోగీశ్వరుడైన శ్రీకృష్ణుడు మరియు మేటి ధనుర్ధారి అయిన అర్జునుడు ఎక్కడుంటారో అక్కడ సంపద, విజయము, భూతి, అసాధారణ శక్తి, నీతి ఇవన్నీ కూడా నిశ్చయంగా ఉంటాయి. ఇది నా అభిప్రాయము అని చెప్తున్నాడు. కాబట్టి ధృతరాష్ట్రుడు మొదట ఏం జరుగుతోంది అంటూ స్టార్ట్ చేశాడు భగవద్గీత. చివరికి మరి భీష్మ ద్రోణాది కర్ణ సహాయంతో తన కుమారుడు విజయం పట్ల ఆయనకి ఆశ వస్తుందని, విజయం వస్తుందని కొంచెం ఆశ ఉంది. ఈ పెద్ద పెద్ద అతిరథులు, మహావీరులు వీళ్ళు అని చెప్పి ఆ విజయం వస్తుందని అనుకున్నాడు. కానీ యుద్ధంలో జరిగిన ఈ సన్నివేశాలన్నీ వివరించిన తర్వాత సంజయుడు ధృతరాష్ట్రుడితో, నువ్వు విజయం గురించి ఆలోచించిన నా అభిప్రాయం ప్రకారం నేను శ్రీకృష్ణ అర్జునులు ఎక్కడుంటారో అక్కడ సర్వశుభాలు కలుగుతాయి అని చెప్తున్నాడు అనమాట. కాబట్టి విజయాన్ని ఆశించొద్దని ఇక్కడ ఆల్మోస్ట్ డైరెక్ట్ గా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడికి. సో భగవంతుడు ఎటుంటే అర్జునుడి పక్షంలో ఉన్నారు కాబట్టి విజయం సిద్ధించడం నిశ్చయం. ఇక్కడ భగవంతుడు మరి ఎక్కడుంటే అక్కడ విజయం ఉంటుంది. కాబట్టి శ్రీకృష్ణ భగవానుడు అర్జునుడి యొక్క సారథి. అదొక ఆ భగవంతుడి ఇంకొక విభూతి, మహత్యం అది అని చెప్తున్నారు. సో ఇది లాస్ట్ శ్లోక. సో ఫలశ్రుతులన్నీ చూసాం. కరిష్యే, నాకు ఇప్పుడు సందేహాలన్నీ పోయాయి, ఇప్పుడు నువ్వు ఏ చెప్తే చేయటానికి సిద్ధంగా ఉన్నాను అన్నాడు అర్జునుడు. భగవంతుడు, మరి నీకు అన్ని సందేహాలు తీరిపోయాయా, శ్రద్ధగా విన్నావా అని అన్న దానికి సమాధానంగా ఆ మాట అన్నాడు. ఆ తర్వాత అప్పుడు అది లాస్ట్ మాట అర్జునుడిది. అప్పుడు సంజయుడు ఈ రకంగా ఈ సంభాషణ విని తనకెంత రోమాంచితం అవుతుందో, ఆ భగవంతుడి రూపం చూసి ఎంత ఆనందంలో ఉన్నాడో చెప్తూ లాస్ట్ కి ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు మరి ఈ ధనుర్ధారి అయిన పార్థుడు ఉంటారో అక్కడ విజయం, మరి అక్కడ సంపద, విజయము, మరి అసాధారణ శక్తి, నీతి అన్ని కూడా ఉంటాయని నా అభిప్రాయం అని చివరకు చెప్పాడు. ఈ సకల శుభాలను, ముక్తిని, పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయడం, వినడం ద్వారా, అధ్యయనం చేయటం ద్వారా, ప్రచారం చేయటం ద్వారా భగవంతుని శ్రీకృష్ణుడు మరియు అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఇది భగవద్గీతలో ఉపసంహారం, సన్యాసం యొక్క పరిపూర్ణత అనే 18వ అధ్యాయానికి భక్తివేదాంత స్వామి భాష్యం సమాప్తం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఇంతటితో 18 అధ్యాయాలు ఫినిష్ చేశాము. నెక్స్ట్ వీక్ మళ్ళీ ఫస్ట్ చాప్టర్ స్టార్ట్ చేస్తాము. క్వశ్చన్స్